জ্বালা দিয়া গেলা মোরে। নয়নের কাজল পরাণের বন্ধুরে, না দেখিলে পরাণ পুড়ে। নয়নের কাজল পরাণের বন্ধু, না দেখিলে পরাণ। নয়নের কাজল পরাণের বন্ধু। জ্বালা দিয়া গেলা মোরে। নয়নের কাজল পরাণের বন্ধুরে। আচ্ছা, তেরা ভাই। জি ভাবি। বুঝলাম না, আমি অখন গোসল করতাম, তুমি অনো কিতা করো? বলি ভাইরাম। আমি অখন গোসল করতাম, তুমি অন থাকি যাও। ভাবি। ওই একটা মাত মাতলায় না। তুমি গোসল করতায় করো না, সমস্যা কিতা? আমি তো অনো বড়ি বাইমু, বুলেও তুমার মুখা চাইতাম নায়। কারণ অইলো গিয়া আমার চউখ তো আমি নিজে কন্ট্রোল রাখমু। অত বেফাইসা তেরা মিয়া নায়। তুমি নিশ্চিন্তে গোসল করো, সমস্যা নাই। ও হুনো চাই মাত, তুমি যদি বইয়া অনো বড়ি বাও, তে আমি গোসলটা করতাম কিলা, হ্যাঁ? তুমার কিতা আন্দাজ বলতে কিচ্ছু নাই নি? ভাবি দেখো, ওই একটা মাত মাতলায় নি, কও চাইন। তুমি গোসল করতায়, তুমার কাজ তুমি করতায়। আর আমি বড়ি বাইতাম, আমার কাজ আমি করতাম। ইখানো সমস্যা কিতা? আমার যদি সমস্যা নায়, তে তুমার সমস্যা অইতো কেনে? গোসল তো তুমি করতায় না, আমি করমু। আমার সমস্যা আছে, তুমার সমস্যা নাই, ইটা আমি জানি। আর হুনো, তুমার শরম বলতে কিচ্ছু নাই তো, আমার শরম আছে। ভাবি, ওই একটা কথা কইলায় নি, কও চাইন। আমি কইছি নি আমার শরম নাই? আমার শরম আছে গেছে তো আমি কইরাম, আমি ও দেখো, ওলা বড়ি বাইমু। বুলেও ইবা চাইতাম না, শরম আছে না। তুমি রিস্ক নিতায় পারো, ভরসা করতায় পারো তেরা মিয়ার উপরে, তেরা মিয়া চাইতো না তুমার মুখা। আচ্ছা, তুমি সারা দিন বইয়া বড়ি বাও, আমার কুনু সমস্যা নাই, আমি আজকে আর গোসলও করতাম না। ভাবি, ও কিন্তু একটা ভুল, ভুল পদক্ষেপ নিলা আপনে। ইখানো ভুল পদক্ষেপ কিতা, হ্যাঁ? ভুল কিতা? তুমি ইখানো বইয়া বড়ি বাইরায়, আমি অখন গোসল করতাম না। কি জ্বালা দিয়া গেলা মোরে, নয়নের কাজল পরাণের বন্ধুরে, না দেখিলে পরাণ পুড়ে। একটা টেপ, আর টেপ গাতিয়া কিতা করলাম, যে মাছ লাগারি কিতা লাগতো না। কি জ্বালা দিয়া গেলা মোরে। আজ অইতো না। ও মাছ গাওয়াইয়া লাভ নাই, অইতো না। মাছ গেছে গেছে। এ? কিতা? তুমি না কইয়া গেলে বড়ি বাওয়া যাইরা। গেছলাম তো। লাগে না মাছ। যে শিয়ানা মাছ। লাগে না মাছ মানে? মাছ আবার শিয়ানা অয় কিলা? না, না, পানির তলে গেছে গি। অখন পানির তলে যদি মুড়ো যায় গি, মাছ রাগ সুখ করিয়া যদি যায় গি, আর আমি যদি পানির উপরে বাই, বড়ি আতা হইয়া আছিল। তে কি মাছ লাগবো নি কও চাইন? এর লাগি আমি আইলাম। যাইমু, কালকে যাইমু। দেখি লাগে নি। চেষ্টা করি তো লাগতো। তো আরো কত সময় বাঁচাইতে আসলে? ও তো তাড়াহুড়া করিয়া গেলায়। না, আজকে বড়ি বাইতে অইবো, অইবো, অইবো। তে আইলায় কেনে? কত সময় থাকলায় না কেনে? দেখলায় না কেনে? ভালা লাগে না মাছ। এরে, আজকাল তো দেখা যায় মানষর লগে লগে মাছও চালাক। আসলে কাজলি, মানুষ যেলা চালাক, মাছও ওলা চালাক। আমি কত করি কই, আজকে বাইলে লাগবো, লাগবো, লাগে না। পানির মুড়ো গেছে গি, বুঝছো নি? ও আমিও আইছি চুপ করিয়া, কিতা কই? তুমি কিতা মাছর লগে মাতো না কিতা? তুমার মাতে তো লাগের মাছে তুমার লগে মাতে, আর তুমি মাছর লগে মাতো। ইতা কিতা মাত মাতো? আচ্ছা, দেখো চাইন, আমি কইছি না মাছর লগে মাতি। মাছে কিতা মানষর মাত বুঝে নি? তুমি কও চাইন। ও মাত নাই মাত, আর কথা নাই কথা যে বাড়াইরে। বড়ি বাওয়াত গেছি, মাছ লাগের না, আমি মনে করছি কুনটা মারবো, মাছ ধরতাম পারমু, কুনটা মারছে না, আমিও ছিপ মারতাম পারছি না, মাছ লাগছে না, আমি আইছি। আমি আমার আওয়ায় কিতা তোমার ভালা লাগে না? না, আমি কেন কইছি না, আমি ই কথা কইলাম না অনে। তুমি যে হারে তাড়াহুড়া দেখাইছো আমারে, মনে অইছে না জানি আজকে যত মাছ লইয়া আইবায়, কিন্তু একটা তো লইয়া আইলায় না, বারও চাইতে পারলায় না। কালকের দিন খাতা ধরে লাগাইতাম পারি, তবে মাছ লাগাই দিমু, কিন্তু যেদিনও লাগাই বড় মাছ লাগাই নি, তুমি নিশ্চিত থাকো। লাগাইবায় আর দিন আইবো, আমার জানা আছে। বলি না, তুমি যাও, তুমি বাবার যাওগি। আমি কেনে বাবা যাইতাম? তোমার শখ, তুমি ঘরো থাকতে পারো না, তোমার অশান্তি লাগে, তুমি বাইরে কুনু কাম কাজ করো না, তোমার একমাত্র বড়ি বাইতে। তো তুমি যাও, আমি কেনে যাইতাম? ধরো। একটা আমার, আচ্ছা, তুমি রাগ করো না, এগু আমার শখ। একটা জিনিস তুমি মনে করো, তোমার যদি এমন একটা শখ উঠে, মনে করো তুমি কিতা লুডু খেলো, যে মাঝে মাঝে লুডু খেলো, এগু তোমার শখ না নি, আমি রাগ করি নি? আমি বলি, "বাদ কেন, তুমি রাগ করতে না, রাগ করতে না।" এগু তোমার একটা শখ। শখ তো আমি মানলাম, কিন্তু তুমি যে দিন দুনিয়ায় ছাড়িয়া, তোমার সারা কাম থইয়া তুমি যাওগি যে, ও জিনিসটা তো বুঝতায় না। শখ আমি তোমারে না করলাম না, তুমি বড়ি বাইতে তাও আমি না করলাম না, তো সময় সময় তো বুঝতায়। বুঝছি, তুমি ফাঁক পাইলেও যাইতায় গি। বুঝছি, ও শখর মাঝে আমার খালি এক বড়ি বাবার শখ, আর কুনটা না। আর তারা পুষ্কুনির ইয়ো মাছ কুনটায়? তারা পুষ্কুনিত মাছে কুনটায়? এর লাগি যাই তারা পুষ্কুনিত। আর তে তো আর আজকে লইয়া আইতা আছলা, তে খালি আতে আইলা কেনে? তুমি দরবার লাগাই থাকো, দরবার নাই দরবার মাত্র। কেনে আইলাম, কেনে না, কেনে আইলাম, কেনে না। বালা কথা কইলাম, বুঝতে চেষ্টা করো না। ও তানোর গান গাইরা। আমার কথা অইলো গিয়া, বড়ি যখন বাওয়াত গেলায়, তে মাছ কেনে লইয়া আইলায় না? আইলায় যখন তে খালি আতে কেনে আইলায়? আজাইরা। ও যে সময়টা নষ্ট করলায় আমার। আসল তো আমার সময় নষ্ট করা। হুদা আমার। কি মাছ নাই মাছ। মাই গো মাই, মাছে লাগছে জানো না, কত মাছ কুনটা লইয়া আইবা। ও তফুর ভাই, তফুর ভাই। কিতা বা তেরা মিয়া, কিতা দরকার? তোমার লগে থুড়া দরকার আছে ভাই। কিতা দরকার? দরকার অইলো কি, ওই যে আপনারার পুষ্কুনিত আমি বড়ি বাই, আপনে কিতা মনো কষ্ট নিন না? না, না, আমরা মনো কষ্ট না, তুমি তো বাইতায়, তুমি গাঁওর ফুয়া বাইতায় তো, ইনো যাইতা না, তে কই যাইতায়? না, এগু ঠিক আছে। ই অইছে না, আমি চিন্তা করলাম আপনারা দুই ভাই, তে তান যেলা হক আছে, আপনারও ওলা হক আছে। এখন তান তো হয়তো ইচ্ছা নাই, মনে হয়, তান যাই আমি বড়ি বাইতাম, আপনার যে জাগাত ইচ্ছা আছে, তে কই যে আপনার মানে অনুমতিটা আবার নেই। সবটার পরে এগু আমার নিশা, ওই টেকা তারা হোক। ইতা কিতা? কিতা লাগে আমি কই, আমি কই। টেকা খান না, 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 না। টেকা আগে না, আপনি রাখুন। টেকা কিতা করতে? আমার সবটা পরে আমি রাস্তা ক্লিয়ার করি। মানে রাস্তা ক্লিয়ার মানে হইলো কি, বড়িটা বাইমু আর কি মাঝে মাঝে আইয়া। ওয়াক্তে ওয়াক্তে আই। কুনটায়? কিন্তু ভাইসাব লাগে না। লাগে না, লাগে না নি? লাগে না। তো কুনটায় কেউ নিশায় বাই। কোনদিন লাগবো? দোয়া করুন যে একটা বড় মাছ লাগতো। আচ্ছা, আচ্ছা, যাইও। কুনটা ইবো লাগি দিতে পারে। লাগি দিতে পারে। লাগি দিতে পারে। আচ্ছা, একটা লাগাই দিও। নেন জানো, মাঝে মাঝে দিমুনে আপনারে। টেকা দিমু। আচ্ছা, না, না, ইতা দেওয়ার কিতা দরকার বেটা? তুমি আমরা খুশি মনে দিছি। তুমি তো এ ইনশাআল্লাহ, এ কিতা এক মার্গর দুই ভাই আপনারা। দেখো, আপনার দিল দরিয়া মন একবারে কত উজালা, আর হিগু ফাশন। এই ফেটকা ঠিক আছে রে বাবা, আমি এই দুশমন লাখান না বেটা, তোমার লাগি দরজা খোলা সবসময়, তুমি যাইও, যাইও তোমার কাছে মনে হয়। আচ্ছা। মিনতি করি রে বন্ধু, ছাইড়া যাইও না। তরকারিত লবণ বেশি দিয়েছে, মাছর তরকারি। সমস্যা নেই, পরে মজা হইছে। আমি তো জানি রে বন্ধু তুমি আপনা। আগর গান, আমি তো বিলুপ্ত হয়ে যায়, কেউ গায় না। প্রাণ বল। কিতা খবর? তুমি মতলব আছে নি? তুমি মতলব আছে নি? যেলা বুড়ি উড়ি দিরায়, আল্লাহ কইরা। না, ওই ব্ল্যাঙ্কেটের নিচে থাকলে একটু গরম লাগে। তাহলে যে ঠান্ডা পড়ছে, যদি ঠান্ডা লাগি যায় তোমার। প্রাণ বন্ধু তোমারে পাইলে বলে নূর জালালে, বলে বাউল নূর জালালে, ইহকাল আর পরকালে কিছু চাই না। আমি তো জানি রে মানু তুমি। লাগরা দিছে গুয়া, লাগরা। তুমি ইদানিং বাক্কা সুন্দর করে গান গাইতে পারো, সুন্দর লাগে। তুমি কথা কইলে না আমার। গো, মনে হয় রিহার্সাল করো মনে হয়, না নি? দূর হ। মুখে দিয়ে যেতা আয় ওতা গাই। যাই, যাও গাও না হয়। তোমার কণ্ঠ সুন্দর আছে। ঘুমাও, ঘুমাও। ঘুমাইছি জানি। হয়? একটা কথা কইতাম আছলাম। যে সময় ঘুরিয়া দাও, তখনও বুঝছি কোনো একটা ইয়ে আছে, মতলব আছে। কিতা কই দাও? রাখার মতো অইলে রাখমু, আর নাইলে রাখতাম নায়। ফুসফাস, রাগ, চোখ, ইতা করিও না। কও। ও তোমার তো বাড়ি দিলে, রাখার মতো অইলে রাখমু। আচ্ছা, কও। আচ্ছা, কও। তুমি যদি না রাখো, তে রাখতো টা কে? ওই যা, আমি তো আমার তো সবটা তোমায়ও কয়। আর তো কেউ নাই যে কেউরে কইতাম। হয়, হয়, কিতা মাতো, ইতা রাখমু। কও। কইছিলাম না নি, আগামী সোমবারে আমার ওই যে চাচা ঘরর বইন, ছোটটা, তোমার যে দুলাভাই ডাকে। ও তিন নাই তেরো, ও তো দক্ষিণ বাড়ি না নি, টিল্লার বাড়ির পিছর বাড়ি। ও হয়। কিন্তু তাই বিয়া লাগছে। বুঝছি। এখন তাই খুব চাইছে যে তোমারে লইয়া যে চালা খানো চাইতাম। তুমি লইয়া যাইবায় নি আমারে? ইস, তোর আমি আটকে গেলাম। কেন? সোমবার না নি? ও, সোমবারে। সোমবারে বড়িত মাছ লাগবো, লাগবো। আমি ট্রেপ বানাইছি, ওই যে সত্তার মিয়ার দোকান থেকে। মন খারাপ করি না আজকে। এক সোমবার যাওগি, আরো সোমবার তো আইবো। তাই এই বিয়া তো বারবার হইতো না, একবার হইতো। একবার হইব, আর কেউ নাই। তাই বইন আছে না নি? ওই যে ও খালাই, তাই তো সুন্দর। ওহো, সুন্দর ফুড়িন্তর বিয়া আগে হয়ে যায়, হ্যাঁ? তাই বড় না ছোট? ও মাই গড, ছোট বিয়া, আচ্ছা, খালি ছোট বিয়া আগে হয়ে গেলে, বড় করে বিয়া। তাই গো খালাই লাগি। ওহো। আচ্ছা, সমস্যা নাই। পরে যাই ভাই। পরে গেলে হইতো না তো, বিয়া তো তাই একবারও করবো। তুমি একলা কি হবে? অন্য না, আমি তোমার ছাড়া যাইতাম না, তুমি যে চালা খানো। হাই জলদি, কেন থাকবে? আচ্ছা, তুমি প্রতি সপ্তাহ তো যাও, সোমবারেই যাইতে হইবে, এমন তো কোনো কথা নাই। সোমবারে মাছ লাগার আমার একটা রাইস আছে, আমার তো মিথুন রাশি। মিথুন রাশির মানষে যদি সোমবারে বড়ি বায়, মাছ লাগবো নিশ্চিত। অতদিন লাগছে না, সোমবারেও লাগতো না, আমি জানি। সোমবারে লাগবো। সোমবার। দেখো, আমার কথাটা রাখো। না, না, কথা রাখা। তুমি যাও না, তুমি যাও, সমস্যা আছে নি? না, আমি তোমার ছাড়া যাইতাম না। শুনো না, ঘুমাইবায় তো, সারা জীবন তো ঘুমাইলায়। কোনটায় জানি? সারা জীবন পাইমু মাছ মারা, সোমবারই দিন মাসও তিনবার বা চাইরবার আয়। এগু তুমি বুঝতায়, এগু বুঝতায় না তুমি। বিয়া টিয়া করতে দেখতে থাকবে। নিজর বিয়া হয়ে গেছে, বসে আর কিতা? তাই ও তো শখ করিয়া আমরারে কইছে যে চালা খানো তোমায় যে লইয়া যাই। ও কাজলি, বুঝতাম যদি আমার নিজর হালি না, তিন না তেরো ওই যার কিতাব গিরো মানছে এটা কথা কয়। মাত নাই, মাত নাই, ঘুমাও। প্রাণ বন্ধু তোমারে পাইলে। গান বন্ধ করো। ভালা লাগে না। কাজলি, অনু যখন আইয়া বই, আমারে উড়াইয়া দিলে, কইলা, "তোমার কণ্ঠ যে সুন্দর", অনু উৎসাহ দিলে। অখন কারা কারা টাটা পড়ি গেল নি? তোমার কলিজাত ধরছে নাই নি, বিয়াত গেছি না, এগুলো তিন না তেরো, নিজর হালি লইয়া গেলাম মানে। ওইছে, আর অফ যাও, তুমি যে কি যাইবায় আমার জানা আছে। সারা জীবনে এক্সকিউজ, এক্সকিউজ, অত এক্সকিউজ দিতে পারে রে বাবা। লাগে আমি সারা বছর কই, অনো লইয়া যাও, হনো লইয়া যাও। বছরও শান্তি একবার আমার গুণান লইয়া যাও না। এর বাদেও হয়। ওইছে, তুমি অখন অফ যাও, দেরি মাততা। এরে, আইও না, বিয়া তো বারবার যাইতে পারতাম না। শুনো না, বিয়া থেকে আইয়া তো তুমি যাইতে পারবায়। বিকালে যাইবায় নে। শুনো না। বড়ি বাওয়াত বিকালে যাইবায় নে। তুমি একা যাও, সমস্যা আছে নি? আমি না করছি নি? বিকালে বড়ি বাওয়াত যাই, মাছ কিতা করতে পারো নি? হ্যাঁ? মাছ করতে পারো না? না, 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 বিকালে বড়ি বাওয়াত গেলে মাছ পানির জল থাকি বারইতো নায়। ওখান কইলাম, একটু বুঝো না। তুমি কিতা মাতো? আসলে আমি তোমার মাতর কোনো আগা মাথা পাই না। হেদিন উঠে হলো মাছে তোমার লগে মাতে। আজকে উঠিয়া হলো মাছ কিতা করতে পারে? এটা কিতা মাতরায় তুমি? ঠিক আছে নি? না, না, মাছ পানির তল থাকি বারইবো নি, ওখান কইতাম মাতলাম। কইছি মাছ কিতা করতে বারইবো নি, ওটা কইছি। তোমার মনো আরো কোনটা লাগে তো? হানা না, দরবার নাই, দরবার করি। আমি দরবার করলাম না, দরবার তুমি করলায়। তোমার কিতা আপন বইন নি? ওর বিয়া তুমি দিতা? আপন বইন হোক আর যেসার বইন হোক, চাচা ঘরর বইন তো। আমি দিতাম না, তুমি এলা যাও। 14 দিন গিয়া থাকো, তাহলে আমি না করতো না। তোমার বড়ি বাওয়াটাও মেইন উদ্দেশ্য, আর কিচ্ছু না। অত উদ্দেশ্য, গো আমার শখ, উদ্দেশ্য নাই, গো আমার শখ। কিন্তু তুমি রাগ করার কিতা আছে রে? রাগ করার কথা আছে, প্রতিদিন যাও বড়ি বাওয়াত। আমি তখন না করি না। আজকে একদিন আমি তোমারে কইছি, আমার একদিনটা তুমি কথা রাখতে পারো না। কোন কথাটা তুমি আমার রাখছো? তোমার সব কথা আমি রাখতে পারি, তুমি কোন কথা রাখছো? আশ্চর্য মানুষ, তুমি গাল হাত গরম করে রাখি, তোমার উদ্দেশ্যটা কিতা? ইয়া বিয়া লইয়া তুমি ফটাই লাগিলে, হুট করি আমারে কইছো, আগে তো কইতে আছলে আমারে বিয়া দিতে, আগে কইতে আগে কইলে না কেনে? 2 দিন আগে কইছি না? কোন দিন, কোন 2 দিন আগে কইছো? আমার মনে আছে নি 2 দিন আগে কইছো, 3 দিন আগে কইছো? মন তো তোমার নাই, মন থাকলে না তুমি বুঝতায়। মন আমার ভরি গেছে। এটা শখ, আমি ইচ্ছা করে শখ করিয়া বড়ি বাই, এগু বুঝো না কেনে? মন তোমার ভরি গেছে। মন আমার ভরি গেছে, যাও। ও বড়ি লইয়াও থাকবায় নে। দেখো না কত জীবন। হাজরি মিজাজটা গরম করে রাখো কিন্তু। তুমি আমার মেজাজ গরম করে রাখো। আত তুলি দিমু কিন্তু কখনো। আত তুলি দিমু। কিতা মাতরায় তুমি? সামান্য একটা বড়ি বাওয়া লইয়া তুমি আমার শরীরে আত তুলতায়? ওই যে তুলতা না, বেটা, হয়ে গেছে, ভুল হয়ে গেছে আমার। ভুল তোমার হইছে না, ভুল আমার হইছে। আমার অপরাধ হয়ে গেছে, আমি তোমারে কইছি ও কথা। আমি তো তোমারে কইছি, তুমি একলা যাও না কেনে? ইতা করে কিতা, কিতা লাগি ইতা করায় তুমি? একলা যাওয়ার হইলে তো কোন সময় গেলাম গিয়ে? ওই যাও, কোন সময় গেলাম? একলা যাও বিয়াত। 6 দিন থাকিও, 9 দিন থাকিও, কোনো সমস্যা নাই। ওই, ওই, আমি বাইরে বাইরে তাহলে তো তোমার শান্তি। তোমার তো আরাম লাগে, তুমি আরো শান্তিতে সারাদিন বই থাকবায় বড়ি বাওয়াত। এক বড়ি, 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 বড়ি। তুমি কিতা সন্দেহ কররায় নি আমারে? তুমি কিতা সন্দেহ কররায় নি আমারে? সন্দেহ কররায় নি? করতে চাইরাম না, কিন্তু তুমি করাই নিবায়। মাত নাই মাত আর কথা নাই কথা লইয়া লাগাইছো দরবার। দেখো, এখন কিন্তু আমার মেজাজ গরম অয়। সেপ দেখাইরায় আমার লগে। বড়ি, বড়ি, বড়ি। বড়ি লইয়া পড়ি থাকো। আস্তা দিন না খানি, না ঘুম, না কুনু তোমার আল্লাহ তৈরি দেয় এখন গো। মুখখানটা বন্ধ করো। ঘুমাইবার দেও একটুতা। ঘুমাও, ঘুমাও, শান্তিতে ঘুমাও। ঘুমাই ঘুমাই স্বপ্ন দেখো, বড়ি বাইরে। অত তো চিন্তা। তান কইলজাত ফার পড়ি যায়, বড়ি বাওয়াত গেলে, তান কইলজাত ফার পড়ি যায়, তান ফুসকুনিত বড়ি বাইরে। বড়ি বাইরে না গেলে, বড়ি বাও। মাছর লগে মাতো, সুখ দুঃখর গপ করো। আমি ঘর থাকি বাইরে যাই, কইলাম, যদি কইলাম। তুমি যাওয়া লাগতো না, আমারে দিলাও বার করিয়া, তো শান্তি অইবায়। আমি যখন একলা যাইতাম গি ফানু বিয়াত, যাইতে গি দিলাইরায় পারমিশন, তে তো আমি একলা যাইগি। আচ্ছা, যাইও না, অন্য বিয়াত যাইবো না, কোনো এখন যাইবো। হাতে হাত রাখিয়া কাঁধে অইছে, আর মাতিও না, আর বুঝাওয়া লাগতো না আমারে। এরে, তুমি 13 বারে না করছো না নি? অনো আইয়া বড়ি বাইতা না। অয়, না করছি তো। না করছো তো তাইন কেনে আইয়া অনো বড়ি বাইন? আমি না গোসল করতাম পারি, না কাম করতে পারি, কুন্তা তো করা যায় না। ইতা কইয়া লাভ নাই, ইতা আমার বড় ভাইর কারবার। তাইন বলে আবার অনুমতি দিছইন বড়ি বাওয়ার লাগি। তো অনুমতি দিছইন না, আমি কুনু কাম কাজ করতাম না আমি। তো বড় ভাইরে কও তুমি এই কথাটা। আমিও তারে কতদিন না করছি, কিন্তু এ বেহায়া লাখান কিলা বারবার আয় অনো। হুনো, তোমার কথা যেহেতু হুনে না, তুমি বড় ভাইরে বুঝাইয়া কও, তাইন না করবা নে। আর যেদিন আইবো, একবারে ঠেলা মারি ফুসকুনিত ফালাই দিমু। ইয়ে, তুমি দেখি আরেকটা মাইর সৃষ্টি কররায়। তো আমি কিতা করতাম তে? তারে অতবার করি কইছি যে তুই অনো আইস না, তার বাদেও যেহেতু আয়, অখন আমি কিতা করতাম? বুঝছি, তারপরও তো এক গ্রামের মানুষ, তুমি বুঝাইয়া কইও, ভাইরে বুঝাইবা নে, না অইলে তো বুঝা যাইবো নে পরে পরে। অত পাগলামি করার দরকার নাই, মাইর দাঙ্গার দরকার নাই আমরার। আরে, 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 খাড়াও। কই যাও? বড়ি বাইতে। না, তুমি বড়ি বাওয়া যাইতায় না। বড়ি বাইতে যাইতাম না? বড়ি বাইতে অইলে তুমি আমরার ফুকুরো বড়ি বাইবায়। কারণ কিতা? আচ্ছা, তুমি কও চাইন, তুমি যে রুজ রুজ আরক বাড়ির ফুকুরো যাওগি, তারার কি বউমিনি নাই? তারার কি বাগনা বাগনি নাই? তারা বায় না তো বড়ি, বড়ি তো বাই আমি। তুমি বাইতে অইলে তুমি আমরার ফুকুরো বাইবায়। তোমার লাগি যে আরো মানষর অসুবিধা অয়, তুমি বুঝো নি কেন? কার অসুবিধা অয়? কেউ বিচার দিছে নি তোমারে কাজলি? ও দেখো। ইতা কিতা তোমার বাপ? আমি কইছি নি কেউ বিচার দিছে? তে? আমি একজন মহিলা মানুষ, আমি বুঝি সুবিধা অসুবিধা। মানষর হয়তো থাকতে পারে, তোমারে কর না হয়তো বা বহুতটা চিন্তা করি। না, আমি তো বুঝলাম, মানষে ফুকুরো ঘাটো কাম করে, গোসল উসল করে, অনেক সময় রান্দা বান্দার কাম আছে, বহুতটা আছে, ইতা তুমি বুঝতায় না। হুনো, তুমি আজকে থাকি আমরার ফুকুরো বড়ি বাইবায়। তোমার মাতা শেষ নি, তোমার কথা কওয়া শেষ নি, শেষ অইলে কও শেষ, আমি আমার খান কই। কও। তারা যখন আইন, তারা বলতে কে তো ভাবি আইন, তানু ভাইর বউ আইন, ওটার সময় গোসল করাত আইলে আমি লগালগ হরি যাই, আমি ওয়ালর বাইরে যাই। ভাবিয়ে গোসল করি যাওয়ার বাদে আবার আমি আইয়া বাই। ইনো তার সমস্যা নাই, ইনো সমস্যা অইতো না। আচ্ছা, ভাবি কোনোদিন তোমারে কিছু কইছইন নি? না কইছইন, আমার তাইন পস্তাইন না, মাছ লাগাইতাম পারি না। উঠে এখন ইয়া আল্লাহ, ভাই সাহেব। ই যে ভাবি, কোনোদিন কইছইন না, কইতাও না। কারণ বেচারি খুব মান ইজ্জতর চিন্তা করে। বেচারি কোনো সময় কিছু কইতো না তোমারে। কেনে জানো নি? বেচারি আত্মসম্মান বোধ আছে। যাই হোক, আমিও চাই তুমি বুঝতায়, তুমি আর যাইও না। ও কাজলি, তোমারে এখান কথা কই। তারা ফুসকুড়ির যত মাছ, বুঝছো নি? কুন্টায়, কুন্টাইলে ভালা লাগে। মাছ আমি মারতাম পারি না, কিন্তু ওই যে কুন্টায় না নি, ও নিশায় আমি বই থাকি। আর আমার তো একটা নিশা, খালি বড়ি বাওয়া নিশা, আর কোনো নিশা নাই। তুমি তো জানো না নি, কও চাইন। আমার জানার দরকার নাই, যেখান কইছো ওখান করো। ইতা হবে না, তুমি কও চাইন। আমার আর কোনো নিশা নাই, খালি এক মাছ মারার নিশা। ও এই টাইমে যদি না যাই না নি, তাহলে আচ্ছা। কুন্টাও মারতো না মাছে। মাছ যদি মারতো হয়, আমরার ফুকুর ঘাটো মারলে কিতা অয়? কুন্টায় না, কুন্টায় না। হে বিশ্বাস করো, কত নমুনা টেপ লাগাই, কুন্টায় না। যাও, তুমি যাও, ঘুমাও, যাও। দেখো, আমার ঘুমানির চিন্তা তোমার করা লাগতো না, কারণ আমার সারাদিন বহুত কাম আছে, আমার কাম করা লাগবো, তোমার লাগি রান্দা বান্দা করা লাগবো, সংসারো বহুত ঝামেলা আছে। আগে কও, তুমি কিতা আমারে সন্দেহ কররায় নি? আমি সন্দেহ কররাম না, আমি তোমারে কইরাম, জিনিসটা বুঝার চেষ্টা করো। তুমি আমরার ফুকুরো মাছ আমরার ফুসকুনি কুন্টায় না মাছে। আচ্ছা, তুমি কও চাইন, কুন্টায় না, যদি কুন্টায় না মাছে, তে তুমি ই নিশা তোমার আইবো নি, বড়ি বাওয়ার একটা পরে একটা মাছে কুন্টা মারে। আর কিতা পুকুর ঘাট নাই নি? এক পুকুর ঘাটো প্রতিদিন যাওয়া লাগবো নি? খালি আজকে যাই। হো তো কালকে থাকি যাইতায় না। তে আজকে থাকি বাদ দিলাও না কেনে? আরে, আরেক সপ্তাহ বাদে বাদে যাইমু। একদিন বাদে যাইমু। না, আমি তোমারে যাইতে দিতাম না, না করছি, না করছি। তুমি উফতামি করো, তুমি বহুত বড় উফতা। ইতা করো কিতা লাগি? আমি বাবারে জিকার করছে, আমার তো নিশা অইছে মাছ মারার নিশা, আর কুনু নিশা নাই। ইনো বাবারে টানি আনরা কেনে? বাবারে আনরায়, আমি বুঝলাম না কিতা লাগি। বাবায় তোমারে সাইড দিতা। আমি বুঝলাম না। শোনা ভাই, শোনা ভাই। আমারে বুঝানি থাকি না। আমি না করছি যাইতে পারতে না যাইতে। তুমি খুব উফতা, তুমি খুব, খুব উফতা। কিতা অইছে? কিতা অইছে? ও আব্বা, ও দেখো কেন, আমি ছোট মান থাকি আমার একটা নিশা আছে না নি বাবা, বড়ি বাবার। আমি ওই যে ও তো ফুরবা এর ফুসকুনিত বড়ি বাবার যাই। এনে কারণ মাছ লাগে না আব্বা, একটা দিন মারতাম পারি না, কিন্তু কুনটা মারে আব্বা, এর লাগি বাবার যাই কি। আর আমার কুনু নিশা আছে না নি বা। ওই রে পুত, এ ফুরমান তো খালি বড়ি বায় বেটি পুত, আর তো তার কুনু শখ নাই। বড়ি বাইলে করি কিতা অইলো? আব্বা, আপনে কিন্তু আশকারা দিয়া তানরে মাথার উপরে তুলরা। তাইন কুনু কথা হুনইন না। হাছা কথা পুত, আমি যেখান কইরাম, একেবারে ছোট মানতে বড়ি বায়, ও বড়ির নিশা তার বেশি, আর কুনতা নাই। আচ্ছা আব্বা, বড়ির নেশা তো থাকতে পারে, ইগু আমি বাদ কইরাম না। আমরা তো পুকুর ঘাট আছে, কি দরকার আরক বাড়ির যাইতে? তুমি খালি তোমার ফুসকুনি, তোমার ফুসকুনি করো কেনে? আমরা ফুসকুনি তো আব্বা কুনটায় না বা আব্বা, কুনটায় না কেনে বই আমি সময় লস করে কেনে করতাম আব্বা, কও চাইন? জীবন থাকি তোমার সময়, যদি জীবনর মাঝে সময়র মূল্য আছে, একটা মাছে কুনটাইলো না, আমি ওলা ফাতাইয়া রাখিলাম, ও শেষ, ও টেপ থাকে, একটা টেপ থাকে। ও পর্যন্ত কয়টা মাছ তুমি আনছো, তুমি কও চাইন? আচ্ছা আব্বা, আপনে কউক্কা, কয়টা মাছ ধরছইন তাইন আমারে কউক্কা, একটা নি মাছ ধরছইন আমারে কউক্কা। ও কাজলি, কাজলি, আব্বা আমি কইরাম, কুনটা মারে, সঠিক টাইমে আমি ও বড়ি তুলতাম পারি না, এর লাগি গাতে না। পারছো না, পারতায় না, ইখান আমি বালা করি জানি। আব্বা, আপনে তানরে নিশা দেউক্কা, তাইন আমার কথা হুনতা না, আপনে কইলে হুনবা। আচ্ছা রে পুত, যাউকগি দে বড়ি বা। তে বউ তো অইন্য কানো গেল না, বড়ির এক নিশায় থাকলো। আর সামনের বার আমরা ফুসকুনিত যখন মাছ ফালাইমু, তখন আমরা ফুসকুনিত যাইবো নে। ও। এরা নয়া মাছ ফালাইছে, যে আগামী বছর, আগামী বছরর একটা প্রজেক্ট আব্বায় নিবা। ও তার নিশা, ও আমরা ফুসকুনিত বইয়া, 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 বইয়া শেষ করবো নে। যাউকগি রে পুত, কাইজ্জা কইরো না। আচ্ছা, আব্বা, আপনে কইছইন, আপনে যাউক্কা। আব্বা, আপনে ওটা বুঝিয়া দিয়া আমারে রাখরা। আচ্ছা রে পুত। আব্বায় আমারে বালা পাইন, তুমি বালা পাও না, ইতা অইলো কেনে? আমি তোমারে বালা পাইতাম না। আমি তো তোমারে বালা পাই না। আমার অপরাধ? অপরাধ। বড়ি বাবার যাই। জি অয়। যেটা আমার একদম পছন্দ না। ইটা আমার নিশা। নিশা। যেছা থাকো, তোমার নিশা লইয়া তুমি বইয়া থাকো। আমারে আর মাতাইও না। আমি তো জানি রে বন্ধু, তুমি আপনা। মিনতি করি রে বন্ধু, ছাইড়া যাইও না। আমি তো জানি রে বন্ধু, তুমি আপনা। ও তেরা ভাই। হ্যাঁ? তোমার গানের গলা না নি, বাক্কা সুন্দর আছে। ও ভাবি, হাছা কইছো? ওই তেরা ভাই, তোমার গানের গলা কিন্তু অনেক সুন্দর। তা কুনটা মারছি বড় মাছ? বাদ দাও। পাইছো না নি মাছ? কুনটায় না আজকে একটা কুনটা মারছে ভাবি। বালা লাগে ইটা হুনিয়া। আমার যে গানর গলা সুন্দর, ইখান কইছো, বালা লাগছে, নিজর গেছে বালা লাগছে। নিজরে মনে অর তেরা মিয়া অখন গায়ক অই গেছে। ভাবি, ওই, কি অইছে? অত কাম করো, যে আসলে আমার যে দুঃখ লাগে, যে কষ্ট লাগে। আচ্ছা, আমার ঘরর কাম আমি না করলে করতো কে, কও তেরা ভাই? ভাবি, আইন না একটু মাতি, দরকার অয়, যেহেতু আমার গলা সুন্দর, আরেকটা গান হুনাই। তুমিও না, ও নাই। আমি বেশি কান্দাত অই যিবো, রিস্ক অইবো ভাবি, সবটা পরে বুঝো না। বাসন ধইতাম না নিতে। শেষ করিলাও ভাবি, শেষ করিলাও, সবটা পরে অইলো গিয়া এলাকা তো। পরর বাড়ি ফুসকুনি যাইছি বড়ি বাবাত, এর মাঝে যদি আমি মাতি, মানষে কিতা কইবো আমারে? মানষে কিতা কইবো? সবটা উঠে কইবো, মনে হয় চয় চরিত্র ইগুর খারাপ। আসলে তো আমার তো সাদা মনে তোমার লগে মাতরাম ভাবি, বুঝছো নি? তো সাদা মনে মাতরায় যে। ও, হুনো, লুড়া তো কই দেয়নি, ও তলে, তলে। তলে লই আই। তোমায় ভালোবাসি বলে পাড়ার লোকে মন্দ বলে, বলে বলুক যার যার খুশি, আমি শুনবো না। আমি তো জানি রে বন্ধু তুমি আপনা। আচ্ছা তেরা ভাই, হ্যাঁ? অত সুন্দর সুন্দর গান কই থাকি শিখলায় তুমি? নিজে নিজে, নিজে নিজে ওই যে ইউটিউবো তো গায় না নি, তা দেখি। বউয়ে গাইবার দেয় না ঘরর ভিতরে, বুঝছো নি? খেটখেটি করে। এগুর গান রাখি না। ভাবি, ওই যে তুমি কইছো, আমার দিল দরিয়ারে একবার ঠান্ডা করি লিছো, তোমার যে ভালা লাগছে আমার গান। হয়। শুনো, বউয়ে তোমার গান ভালা পায় না, মুখে কয়, কিন্তু মন থাকি ঠিকউ ভালা পায়। দেখিও তুমি, ভালা করি যাচাই করো। একটা তো দিন কইলো না তো মাইলে নুরির ফুড়িয়ে, তোমার গানর গলা কত সুন্দর। ওই যে ভাবি, তুমি আমারে কইছো, গানর গলা কত সুন্দর। এগু তো, ইয়াল্লা, এগু তো মাছর ঠেং, এগু মুখে দিলে কেন? আমার কিতা অইছে ভাবি কইতাম পারতাম না, আমার জন্য যে হাছা আমার গলা সুন্দর নি ভাবি? খুব সুন্দর। কিতা অইছে তোমার? আর ওই প্রত্যেক দিন আমরার বাড়িত আইও মাছ মারবার লাগি, আর কোনো জায়গা নাই? তোমায় ভালোবাসি বলে, হ্যাঁ? পাড়ার লোকে মন্দ বলে। ও তেরা ভাই। আরে বলে, ও বলে। তেরা ভাই। কিতা কইরায়? আমি তোমারে কিতা জিকাইলাম, আর তুমি গানো গেলায়। কিতা নাই কিতা? ও তেরা মিয়া। মাছ লাগে রে ভাই, লাগে না। হারা দুনিয়া থাকতে তুমি অনো বড়ি বাওয়াত? না, আসলে কানু ভাই, আমার একটা শখ বড়ি বাওয়া, ভাবিয়ে জানো। কুন্তা মাতিও না, যাও অন থাকি বারইয়া। যাও, যাও বাড়ি থাকি বারইয়া। মাবুদ, ইখান তো তফুর ভাইর গেছে অনুমতি লইছি, তান পুষ্কুনিত বড়ি বাইতাম। তাইন তো আপনার বড় ভাই, আপনার যে অধিকার, আপনার বড় ভাই সেম অধিকার, তাইন তো অধিকার দিছইন আমারে, হের লাগি বড়ি বাইরাম। কইলাম না, কুনু মাত নাই, যাও। যাও অন থাকি। আচ্ছা, ভাবি, ভাই, ইলা মাতাটা উচিত নায়। তেরা মিয়া, জি ভাই। তোমারে কইছি বারইয়া যাইতে, যাও। ভাবি, বড়ি, না, বড়ি। যাও অন থাকি। ঠিক আছে ভাই, জি, ঠিক আছে। যাও। লুচ্চা কুনানো। তুমি আমারে ওদিন কইলায় যে তুমি গোসল করতে পারো না তার লাগি। অখন দেখি যে ফিরিতির গপ কররায়, ব্যাপার কিতা? কিতা কও? উল্টা পাল্টা মাতো। ফিরিতির গপ করতাম কিতা? ভালা লাগছে একটা গান, কইলাম কি সুন্দর গান গাইছইন। এখানে বইছইন তো ফিরিতির কিতা দেখলায়? আমি দেখছি না নি। কিতা দেখলায়? আমি অন থাকি খাড়াইয়া সবটা দেখছি না নি। ওরে যে রসাইয়া মাত মাতরায় তুমি। আমার তো দরকার নাই রসাইয়া মাততাম। যাও, ঘরো যাও। দেখলাম তো আমি তুমি যে রসাইয়া মাতরায়। ঘরো আও। বেশি মাতরায়। আব্বা, খাড়াউক্কা। ও যে আব্বা, আপনে তানরে অনুমতি দেইন ডেলি ডেলি আরো বাড়িত গিয়া বড়ি বাইতা। ও কউক্কা চাইন, ই দেওয়ার দরকার কিতা আছলো? আর আপনে যদি অনুমতিটা দিতা না, তে ই কেলেঙ্কারিটা অয় না। কিতা অইছে রে পুত? কেনে? কিতা অইছে? কিতা অইছে না আব্বা, অখান কউক্কা। পুলিশর জামাইয়ে তানরে অপমান করছইন। ই কিতা কছ বেটি? জি আব্বা, বেইজ্জত করবো না নি, কউক্কা চাইন। ডেলি ডেলি যে তাইন পুকুরর ঘাটো গিয়া মানষরে গান হুনাইন, রসরঙ্গ মাত মাতইন, ইতা কিতা তার জামাইয়ে বুঝে না নি? অতার লাগি বেইজ্জত করি দিছে। আচ্ছা গো মাই, আমি তো মনো করছিলাম তার ছোটবেলার অভ্যাস, বড়ি বায় জো করে, ইলা যে গান টান করবো, আমার তেরায় তো কি বিশ্বাস অর না। দেখি বাবা, কিতা করা যায়, তুমি চিন্তা করিও না রে পুত, আব্বা আইরাম। দেখউক্কা, আর সায় দেউক্কা, সায় দিতে দিতে তো ফুয়ারে গাছর আগাত তুলছইন। দেখবানে, গাঁওর মানষে যে সময় মাতামাতি করবো, ওই সময় বুঝবানে। এখন তো দুই চাইরজনর মানষর মুখর মাত হুনরা, বুঝরা না কুনবায়দি গাঁওর বাতাস চলের। কার লগে মাতরায় তুমি? আব্বা দেখি বাজারো যাইরা, তুমি মাতরায় কার লগে? দেখলে তোমারে কিতা গাছর ভূতে ধরছে নি? কুন গাছর ভূতে ধরছে? ওই যে মাতরায়। কই গেছলায়? আতো দেখরায় নি কিতা? বড়ি, বড়ি। আচ্ছা, তুমি বড়ি কিতা দি, মাছ কিতা দি ধরো? মাছ তো যে ভাত মাখাইয়া নেই না নি। ইয়ো করে ভাত খাইয়া যায়গি কাজলি, কিতার লাগি খাইয়া যায়গি? আইজকে মাছ তুড়া লাগি গেছেগি। আইজকে যে গেছে, যে আল্লাহ মারি গেছে একবারে। ইয়ো করে। ফট করে কপ করি ধরিলিতে আছলায়, না নি? না, না, ধরছে না তো। কুনটা মারছে? ও, ছিপ দিতে আমি বেশ সময় দিতেছি, এর লাগি আর কি অইছে না। ধরতাম পারছি না। আব্বা লাগি পারবায় কিলান ধরতা? ডেলি যে নটঙ্কি বানা করো, পারবায় কিলান? গাঁওর মানষর কিতা মাত মাতে হুনো নি? বেইজ্জত যে করছে, শরম হায়া তো লাজ লজ্জা কিচ্ছু নাই। অপমান অইছো, ভালা অইছে, খুব ভালা অইছে। কারে অপমান করছে? ও সোনা মাই, লাগে আসমান থাকি পড়ছো, কুনু কিচ্ছু জানো না। হুনো, বাউতাবাজি মাত আমার লগে না। সবতাউ জানি, সবতাউ বুঝি, অতদিন ধরি মাতছি না দেখিয়া। খালি দেখছি তুমি কত দূর যাইতে পারো। আল্লাহ মাবুদ, তুমি ভুল বুঝরায় কেনে? তানু ভাইয়ে গিয়া কর, তুমি মাছ মারাত আইছো তে গান হুনাও কেনে আমার বউরে? আর তার বউ যে ঘাটো, আমি দেখি খেয়াল করছি না। খেয়াল করবায় কিলান? খেয়াল করবায় কিলান? তোমার তো কাম অলা, কোন সময় তানু ভাইর বউ ঘাটো যায়, কোন সময় লাগাবাড়ির ভাবি যাইন, ওটা দেখাত থাকো। তোমার শরম করে না নি? তুমি গান হুনো। কই জীবনে তো আমারে একবারটা গান হুনাইলায় না। বাড়ির হবারই বেটিরে ঠিক তো হুনাইতে পারো। হ্যাঁ? ভাবি, আমি ভাবির চোখে দেখি, সুনজরে দেখি, কুনজরে দেখি না বউ। এখান তো তুমি কইও না। ভাবি, সুনজরে দেখো। তোমার নজর আমারে হিকাইবায় নি? আইজ অত বছর ধরি তোমার লগে সংসার কররাম, তুমি আমারে চিনাইবায় নি? হ্যাঁ? নষ্টামি কররায় না কররায়, ইটা সবটা আমার কানো আয়। কিতা মনে করো? ও বড়ির দোয়াই দিয়া তুমি যাও না নি? বড়ি বার করমু তোমারে। মনো রাখিও। কোন কাটা কাফিরে ভাই ই খবরটা আনিয়া পৌঁছাইলো? আমি বাড়িত আইতে না আইতে বাড়িত টুল্লুরি আনিয়া আইয়া আমার বউর গেছে ই খবরটা পৌঁছাইয়া দিল। কোন কাটা কাফিরে ভাই? অত বড় হারামি আমার কিগু বে? ও কাজলি। ও তেরা মিয়া, তেরা মিয়া। জি আব্বা। ও বা, আছইন নি পুত? ওরে পুত, ওরে বও, তোমার লগে দুইটা কথা মাততাম। ও পুত, ইজ্জত এমন একটা জিনিস, ওই যে আমরা কাচের প্লেটো ভাত খাই না, ওই রকম, যেন আত তুমি করলে ভাঙ্গি যায়। ইজ্জত কামাইতে সারা জিন্দেগি লাগে, কিন্তু যাইতে 1 মিনিট লাগে না। আমি তোমারে একটা কথা কই, তুমি কিন্তু আমার গাঁও ঘর গরম কইরো না। আব্বা, এর আগে আমি একটা কথা কই, কেউর ইজ্জত গেছে নি? গেছে কি না গেছে আমি কইয়া আনলে না তুমি বুঝতায়। আচ্ছা, কই। আমি কোন জিনিসটা কইরাম তুমি আগে বুঝো। আচ্ছা। যে দেখো, আমার গাঁও ঘর গরম কইরো না তুমি কিন্তু। তুমি ফ্রেশ মাথায় হুনো আমার কথা। কারণ অইলো গিয়া, আমি যে সময় ঘরো থাকি না, তুমি যে সময় ঘরো থাকো না, ওই যে বড়িবার যাও কি, জি। ওই সময় আমার বৌমায় ও দাইরো কার লগে মাতইন, ও উঠানো কার লগে মাতইন, ও পিছেদি কার লগে মাতইন। আইজ কয়দিন ধরি আমার কিছু কিছু সন্দেহ সন্দেহ লাগে। ও জিনিসটা তুমি একটু ফলো করো রে পুত। আপনে কার কথা কইরা? কাজলির কথা? ও তো আমার বৌমার কথা কইরাম। কার লগে মাতে মানে? আমি দেখছি না, আমি তো দেখতাম, তাইলে তো কইলাম না অমুক কার লগে মাতের, অমুকের লগে মাতের। কেন, আপনারে কে কইছে? আমি দুই একজনের গুস্তিনি হুনছি, যারা মাতে, যারা দেখে, এরাউ মাতছে আমার লগে। আব্বা, আমরা তো তাইরে খুব বিশ্বাস করি। অবশ্যই, আমি তো আইজও বিশ্বাস করি আমার বৌমারে। আমার বৌমার লাখান এই এলাকাত একটা ফুরি নাই। আপনে আমি না থাকলে বাড়ি একলা থাকে, তাই একলা থাকে, অন্য মানষর লগে মাতে। আব্বা, মনে হয় কুনু হানো ভুল অর। না রে পুত, তুমি একটু খেয়াল করলে জিনিসটা বুঝিলিবায় হাছা না মিছা। খেয়াল তো আব্বা আমি অখনো করিলাম, তাইরে অখনো জিকাও, কার লগে মাতে। এর লাগি তো তোমারে কইলাম যে তুমি গাঁও ঘর গরম কইরো না, আস্তে আস্তে তুমি। এর লাগি আব্বা বউরে জিকার করতাম না নি? আমরার ঘর, আমরার ফুড়ির, আমরার বউ, আমরার ইজ্জত, আমরার মান সম্মান, বাড়ির ইজ্জত, আপনে কিতা মাতইন? ফ্রেশ ব্রেইনে জিকাও, অসুবিধা নাই। ঠিক আছে, আমি ঠান্ডা মাথায় জিকাও। কাজলি! এ কাজলি! কত বড় সাহস তার। এ কাজলি! কাজলি! এ কাজলি! মরি গেছত নি? কিতা অইছে? তুমি তাই মাতো। এ রে রে, কিতা অইছে? কিতা অইছে লে গাও কথা তুমি? কিতা অইছে? কিতা অইছে না তুমি অখান থাকো গো। ওলা ফাঁকা ফাঁকছো নি তুমি? তেরা মিয়ার বউ কাজলি ওলা ফাঁকা ফাঁকছো নি তুমি? এরে কিতা অইছে? আমি যখন বাড়িত থাকি না, আমার বাপ যখন বাড়িত থাকইন না, তখন বাড়িত কে আয়? কার লগে মাতো? কে আয়, কার লগে মাতো? কার লগে মাতো না তুমি? কত মানুষ আওয়া যাওয়া করে, এখন কিতা কইতাম? এখন তুমি কোন অ্যাঙ্গেলে কিতা বুঝাইরায় আমি তো বুঝলাম না, কিতা? কত মানুষ আইতো কেনে? আমার বাড়িত আমি আমার বাপ ছাড়া কে আয়? কে আয়? কুনু আত্মীয় স্বজন আইলে তো আমরা খবর পাই। তুমি কার লগে মাতো? হাছা হাছা কইলা কিন্তু মিজাজ একবারে গরম অই গেছে কইলাম। আচ্ছা, হুনো, অত মেজাজ দেখাইও না। দুই চাইরজনর লগে মাতলে কিতা অয়? আর তারা তো গাঁওর ছোট ভাইয়াইন, আমারে ভাবি ভাবি কইয়া মাতায়। আমি তো সুখ দুঃখর মাত মাতি না, সুখ দুঃখর মাত তো তুমার লগে মাতি, তারার লগে বালা মন্দ মাতি। ও কাজলি, জামাই থুইয়া গাঁওর মাঝে ছোট বড় ভাই ভাতিজা, ইগুন কে বে? ইগুন কই থাকি বার অইলো? তোর তো সাহস তো কম নায় বে। তেরা মিয়ার বউ তুই, ভুলি গেছত নি? ইয়া মাবুদ, আইজকে তোর জাখনদানি ঘটাই ফালাই দিমু। এ রে, হুনো, হুনো। ইস, তুমার ধৈর্য শক্তি তো কম কেনে? মাতলাম করে কিতা অইছে? আমি তো গাঁওর বেটিন্তরে গান হুনাইরাম না, এমনে বালা মন্দ মাতরাম। আর বালা মন্দ তো মাততাম পারি। তুই ইতা কারে কইরে? তুই ইতা কারে কইরে, অখান ক। আমারে কইরে নি, তোর জামাইরে? অয়। তুই বেটিন্তর লগে মাততে, ফুয়াইন্তর লগে মাততে, গাঁওর চাচা ভাতিজাইন্তর লগে মাততে। ইতা কিতা মাতরে? তুই মাতরে না কিতা? আচ্ছা, হুনো, মাতলেও কিতা অয়? আমি তো প্রেম কররাম না, আমি তো যাইরাম গি না, আমি তো তুমার বউ আছি, বউ থাকবো। এই! আমার বউ আছে। চড় মারিয়া দাঁত ফালাই দিমু সবটি। তোর সাহস, তোর সাহস নিল 360 কুত্তায়। এই, এই, এমন বাড়ি দিমু, সিধা আড্ডি গুড্ডি ভাঙ্গি ফালাই দিমু। আরে আব্বা। তোরে, কেন? আমার বৌমারে মারলে? আব্বা, একটু আগে আপনে ঘরো কিতা কইলা? তাই বা আপনে আমি ঘরো যখন থাকি না, অগু লগে মাতে, অগু লগে মাতে, আপনে আমারে কইলা। আর আমি অখন মাতরাম তাইর লগে। অখন আপনে আমারে মাতরা? ও মাই গো, অখান কওয়ায় তুমার চেত লাগি গেছে। আর তুমি যে বাইরে বাইরে গিয়া অউ বড়ি ভাত দোয়ার ধরিয়া আরকজনর লগে মাতো, গান গাও, জো করো, ই সময় আমার বৌমার চেত লাগে না? নিজর খান খুব বেশি বুঝো, নায় নি? আব্বা, আপনে যেখান কইছইন অখান হাছা নি আগে কউক্কা। এই, হুন, দেখ এবলা নিজর উপরে উপরে কিলা লাগে। অখন তোরে একটা বাড়ি দেই, দেখবে কিলা লাগে। অলা আমার বৌমারও লাগে। কারণ অইলো গিয়া রে, বেটি মানুষ, মুখ তুলিয়া কিচ্ছু কইতো পারে না। এরলাগি আমি আমার বৌমারে কইয়া দিছি, তুই অলা কইবে। আব্বায় হাছা কইছইন না মিছা কইছইন, অখান আমারে উত্তর দেও। আব্বায় কিতা মাতিছইন, হাছা, আব্বা, আপনে আমারে কইছইন। খুব ধরছে না রে? খুব ধরছে এখন। হে? লাগা গাঁও যে ভাবিদের লগে গিয়া ঠষ্টি নষ্টি করো, হিসুমও লাগে না। আমি একটা বেটার লগে মাতি লাইছি, অগু খুব ধরি লাইছে। ছি! তুমার তো নোংরা মন। আব্বা, ওরে হুন, তাই মাতিছে নি অখন? আমি অখান কই তুমারে হুনো। আমি আমার বৌমারে কইছি, আমি অলা অলা তেরা মিয়ারে কইমু তুমার কথা, তুমি মনে কিচ্ছু কইরো না গো মাই। দেখি হে কিতা করে, তার কতখান বাজে, ইখান আমি করছি। তোরে বুঝ দিবার লাগি, তুই বুঝতে নিজর কিলা লাগে, তারপরে অন্যর কিলা লাগে, তুই অনুভব করতে পারবে। আব্বা, আপনে তানরে কইরা নি, তানর অনুভব করতা, তানর ই মন মানসিকতা অইছে না আব্বা। এরে হুন বেটি, অগু লইয়া যে সময় বাড়ি ফালাইমু না নি, সব অনুভব অইযিবো। আব্বা, আপনে আমারে অন্য লাখান বুঝাইতা পারতা, এরলাগি আমার বউর বদনাম কইয়া আমারে বুঝাইতা। আমার মাথার তো আব্বা তার ছিড়ি গেছে যে আমার বউ অতা করবো। এখন বুঝো, এখন বুঝো, দিনর পর দিন আমি কিলা সহ্য করছি। তুমার তো এক কথা হুনিয়াও তার ছিড়ি গেছে, আর আমি অতটা দিন ধরি সহ্য কররাম না, কেউরে কইতে পাররাম না, সহ্য করতে পাররাম। ও পুত, অন্য লাখান বুঝাইলে হয়তো তুমি জিনিসটারে সহজভাবে নিবায় গি। আমি একটু শক্ত করি বুঝাইছি তুমারে। ঠিক আছে আব্বা, আমি বুঝছি, ইটা আমার হয়তো ভুল। নিজর উপরে যখন পড়ে তখন বুঝা যায়। আপনে ঘরো যাউক্কা আব্বা। আচ্ছা রে পুত, আচ্ছা। আমার বৌমার লগে চিল্লাচিল্লি কইরো না। আর চিল্লাচিল্লি করার কিতা আছে আব্বা? আর করার সুযোগও পাইতা না তাইন। কাজল, আসলে নিজর উপরে পড়লে বুঝা যায়। আমি ভাবির লগে মাতি, ইটা একটা আমার নিশা অই গেছে। আসলে আমার বড়ি খাওয়ার নিশা নায়, ভাবির লগে মাতাটা আমার নিশা অই গেছে। সবটা পরে আমার বউ, বড় সুন্দর বউ আছে, এরপরে আমি। তুমি ইটা কুনু সময় চিন্তা করছো না, আমি যে সুন্দর, আমি যে তুমার সংসারটা গুছাই রাখছি, ই মন মানসিকতা তুমার এখন পর্যন্ত অইছে না। আর তুমি বুঝতায়ও না। কিন্তু আমি যে তুমারে বালা পাই, ইটার প্রমাণ পাইছো নি? যেই আমার বাপে, তুমি আমার বাপর লগে যে প্ল্যান করিয়া ই ঘটনাটা ঘটাইছো, তুমি পরপুরুষর লগে মাতো, ইখান হুনা বাদে আমার মনে কিতা কইছে, ইয়াল্লা, আমার বউ অইন্যর লগে মাতে, আমার বরদাস্ত অইছে না। কেনে? কারণ নিজর উপরে যখন পড়ে, তখন বুঝা যায়। বিশ্বাস করো, আইজ থাকি জীবনে আর বড়ি খাইতাম না। হাছা কইরায়? হাছা কইরাম। আমার জানো খুব ভালা লাগে। তুমি যদি আগামী পথগুনতা বদলাইতে পারো, মন মানসিকতা চেঞ্জ করতে পারো, আমার জীবনটা সার্থক। প্রতিটা মেয়ে চায় তার জামাইরে লইয়া সুখে শান্তিতে থাকতো, তার জামাইর উপরে কুনু বদনাম অইতো না। ই প্ল্যানটা কার আছে? তুমার উপরে বদনাম তুলার? আব্বা না তুমার? দুইওজনর। সুন্দর করি আমারে বুঝানি লাগে, ধন্যবাদ। তুমারেও ধন্যবাদ, বুঝার লাগি।